ދުނިޔޭގަ ދިރިއުޅޭ ހުރިހާ އެއްޗެހީގެ ތެރެއިން އެންމެ ބުއްދި ގަދައީ އިންސާނުންގެ. އެއްވެސް ޖަނަވާރަކަށް ނުކުރެވޭ ކިތަންމެ ކަމެއް އިންސާނުން ކުރޭ. އޭގެ ތެރޭގަ ނިއުކްލިއަ ހަތިޔާރު އުފެއްދުން، ޖައްވީ އުޅަނދު، މަތިންދާބޯޓް، ކޮމްޕިއުޓަރ، ވެކްސިން، މިއުޒިކް، ޅެންވެރިކަން ފަދަ އެތައް އެތައް މިސާލެއް އެބަހުރި. ދުނިޔޭގަ ވާ ކޮންމެ ދިރުމެއްގެ ޖެނެޓިކް މައުލޫމާތު ބިނާވެފަވަނީ އެއެއްޗެއްގެ ޑީއެންއޭގެ މައްޗަށް. ގަހެއްކަމަށްވިޔަސް، ޖަނަވާރެއްކަމަށްވިޔަސް، ބެކްޓީރިއާއެއް، ވައިރަސްއެއް ނުވަތަ އިންސާނެއްކަމަށްވިޔަސް، ކޮންމެ އެއްޗެއްވެސް އެއެއްޗަކަށް ވުމުގެ ރެސިޕީއަކީ އޭގެ ޑީއެންއޭ. އެއެއްޗެއްގެ ސިފަތަކާ ކުރެވޭނެ ކަންކަން ވެސް ބިނާވެގެން ވަނީ އޭގެ ޑީއެންއޭގެ މައްޗަށް. މިސާލަކަށް، ލިޔެފަ އޮންނަ ފޮތެއްނަމަ، އޭގަވާ ކޮންމެ ބަހެއް ލިޔުމަށް އެކިއެކި ހަމަތަކުން އަތުރާލާފަ ހުންނަ އަކުރުތަކާ ފިލިތައް އެއީ ޑީއެންއޭގެ މިސާލު. ޑީއެންއޭއާ އަޅުވާ ބަލާއިރު، އިންސާނުންނާ އެންމެ ގާތްކުރާ ޖަނަވާރަކީ ޗިމްޕެންޒީ. އިންސާނުންނާ ޗިމްޕެންޒީންގެ ޑީއެންއޭ 98.77% އެއްގޮތް. މާނަޔަކީ އިންސާނުންނާ ޗިމްޕެންޒީންގެ ޑީއެންއޭގެ ތަފާތަކީ ގާތްގަނޑަކަށް އެންމެ ޕަސެންޓެކޭ. ހައިރާންވާހާ އެއްގޮތް. އެކަމަކު އެހާ ތަފާތު. އިންސާނުންގެ ހަށިގަނޑުގަ އެތުރިފަ ހުންނަ ތަރުތީބު ޗިމްޕެންޒީންގެ ހަށިގަނޑުގަވެސް ކައްޓާ މަހާ ލެޔާ ހުރޭ. ހަމަ އިންސާނުންހެން އެއްފައިމައްޗަށް އަނެއްފައިލައިގެން އިށީނދެ ތިބޭ. ގައިގެ ތަންތަން ކަހާ ކެއްސާ ހަދާ. އަތުން ހިފައިގެން ކާނާ ކައި، ތޮށިނޮޅައިގެން ދޮންކެޔޮ ވެސް ކައި ހަދާ. މިހާތަނަށް ފާހަގަ ކުރެވިފައިވާ އެންމެ ވިސްނުން ތޫނު ޗިމްޕެންޒީ ސައިން ލެންގުއޭޖް ދަސްކޮށްގެން އިންސާނުންނާ ވާހަކަ ދައްކާ ހެދި. ޗިމްޕެންޒީން މަތިމައްޗަށް ފޮށިއަރުވައިގެން އޭގެ މައްޗަށް އަރާ ދޮންކެޔޮ ކަހަލަ އެއްޗެހި ނަގާ ހަދާ. އެކަމަކު، މި ފެންވަރުގެ ކަންކަމަކީ އިންސާނުންގެ ކުޑަކުދިން ވެސް އެއްވެސް އުނދަގުލަކާ ނުލާ ކުރާ ކަންކަން. މިސާލަކަށް މި ބަސްކޮޅަށް ވިސްނާލައްވާ. މާދަމާ ހެނދުނުގެ ސްރީލަންކަން ފްލައިޓުން އަޅުގަނޑު މިދަނީ ކޮލޮމްބޯއަށް، އަދި މެންދުރުގެ ކެއުމަށް ރެސްޓޯރެންޓެއްގަ އާއިލާގެ އެންމެންނާ ބައްދަލުކުރާނަން. މި ޖުމްލާގަ ޗިމްޕެންޒީއަކަށް ވިސްނޭނެ އެއްވެސް އެއްޗެއް ނެތް. އެސޮރުމެން ހިތަށް އަރާނެ، މަތިންދާ ބޯޓަކީ ކޮން އެއްޗެއްހޭ؟ ރެސްޓޯރެންޓަކީ ކޮބާހޭ؟ އިށީނީމަ ކާނާ އަންނަނީހޭ؟ އެއީ ކިހިނެއް ހިނގާ ކަމެއްހޭ؟ ދަނޑުބިންތައް ހައްދައިގެން ކާނާ އުފެއްދުން މިއީ ކިހިނެއް ކުރާ ކަމެއްހޭ؟ ފައިސާ ދީފަ ކާނާ ގަތުން މީ ކޮން އުސޫލަކުން ހިނގާ ކަމެއްހޭ؟ ޗިމްޕެންޒީއަކަށް ވިސްނޭނެ ހަމަ އެއްވެސް އެއްޗެއް މީގަ ނެތް. އެކަމަކު އިންސާނަކަށް މީ ވަރަށް އާދައިގެ ވާހަކަތަކެއް. ނުވިސްނޭވަރުގެ އެކައްޗެއްވެސް ނެތް. ސައިންސްގެ އަލީގަ ބަލާނަމަ، އިންސާނުން ޗިމްޕެންޒީންނަށްވުރެ ކުރިއަރާފަވާ ހުރިހާ ކުރިއެރުމެއް ބިނާވެފަ ވަނީ ހަމަ ގާތްގަނޑަކަށް 1%ގެ ޑީއެންއޭގެ ފަރަގަކުން. އިންސާނުން ބިނާކޮށްފަވާހާ އިމާރާތްތަކާ، މަތިންދާބޯޓާ، ހަބަލް، ޖޭމްސް ވެބް ސްޕޭސް ޓެލެސްކޯޕް، މާސްއަށް ފޮނުވި ރޯވަތައް، ބަލިތަކަށް އުފެއްދި ބޭސްތަކާ ވެކްސިންތައް، އަދި ދިވެހިން މި ކައްކާ ރިހާކުރުވެސް ހިމަނައިގެން، މި ހުރިހާ އެއްޗެއް އިންސާނުން އުފެއްދީ ޑީއެންއޭގަ ހުރި އެންމެ ޕަސެންޓެއްގެ ތަފާތު ކުރިއެރުމަކުން. އެ ފަރަގު 1%ގެ ބަދަލުގަ 5%ަށް ވީނަމަ ނުވަތަ 10%ަށް ވީނަމަ، އިންސާނުން ތިބޭނީ ކިހާ ހިސާބެއްގަބާ؟ އިންސާނުން ދިރިއުޅެނީ ސޯލާ ސިސްޓަމްގަ ވާ އަށް ޕްލެނެޓުގެ ތެރެއިން އެއް ޕްލެނެޓް ކަމަށްވާ ދުނިޔޭގަ. މި ސޯލާ ސިސްޓަމަކީ މިލްކީ ވޭ ގެލެކްސީގަ ހިމެނޭ 100 ބިލިއަނަށްވުރެ ގިނަ ތަރީގެ ތެރެއިން އެއް ތަރި ކަމަށްވާ އިރަށް ނިސްބަތްވާ ސޯލާ ސިސްޓަމް. މީ ހަމަ އެންމެ ގެލެކްސީގެ ވާހަކަ. މީގެ އިތުރުން މުޅި ޔުނިވާސްގަ 200 ބިލިއަނަށްވުރެ ގިނަ ގެލެކްސީ އެބަހުރި ކަމަށް އަންދާޒާ ކުރެވޭ. މިއިން ކޮންމެ ގެލެކްސީއެއްގަ އެތައް ބިލިއަން ތަރިއަކާ ޕްލެނެޓްތަކެއް އެބަހުރި. އޭގެ ތެރޭގަ ދުނިޔެ ފަދައިން ދިރުން ހުރުމުގެ ފުރުސަތު އޮތް ކިތަންމެ ޕްލެނެޓެއް ވަނީ ހޯދިފަ. ނަމަވެސް، އެކްސޯ ޕްލެނެޓަކާ ހަމަޔަށް ދަތުރު ކުރެވޭވަރުގެ ޓެކްނޮލޮޖީއެއް އިންސާނުންގެ އަތަކު ނެތް. މިކަން ކުރެވިދާނެ ފަދަ އުއްމީދީ މަގެއްވެސް ސައިންސްވެރިންނަށް ފެނިފައެއް ނެތް. އަދި އެހިސާބު ދުރަށް މުވާސަލާތީ ގުޅުން ޤާއިމް ކުރެވޭނެ ގޮތެއްވެސް ނެތް. މިވަގުތު ދުނިޔެއާ އެންމެ ދުރުގާ ހުރި އިންސާނުންގެ އުފެއްދުމަކީ ނާސާގެ ވޮއޭޖާ 1 ސްޕޭސްކްރާފްޓް. އެ ދަތުރުކުރާ ބާރުމިނަކީ ސިކުންތަކު 17.3 ކިލޯމީޓަރ. މި ސްޕީޑުގަ ދަތުރުކޮށްގެން ދުނިޔެއާ އެންމެ ކައިރީގަ ދެން ހުރި ތަރި ޕްރޮކްސިމާ ސެންޓޯރިއާ ހަމަޔަށް ދާން ވޮއޭޖާއަށް 73,000 އަހަރު ހޭދަވާނެ. އިންސާނުންގެ އަތުގަ މިފަދަ ދަތުރެއް ކުރުމުގެ ޓެކްނޮލޮޖީ ނެތަސް، އެހެން ޕްލެނެޓެއްގަ ދިރިއުޅޭ އެހެން ސްޕީޝީޒެއްގެ އަތުގަ ދުނިޔެއާ ހިސާބަށް އައުމުގެ ގާބިލްކަން ނެތްކަމެއް ނޭނގެ. އަދި ހުރިނަމަ، އެފަދަ އޭލިއަނުން ދުނިޔެއާ ހިސާބަށް އައިކަމެއްވެސް ނުވަތަ ނާންނަ ކަމެއްވެސް ޔަގީނެއް ނޫން. އެންމެ މުހިއްމު ސުވާލަކީ، އެފަދަ އެއްޗެއް މި ހިސާބަށް އައިއްޔާ، ނުވަތަ ދުނިޔެ ބެލިއްޔާ، އިންސާނުންނަށް އެކަން އެނގޭނެހޭ؟ އެހެން ޕްލެނެޓެއްގަ އިންސާނުން ޑީއެންއޭގެ 1%ގެ ތަފާތަކާއެކު ޗިމްޕެންޒީއަށްވުރެ ކުރިއަރާފަ މިތިބަ ގޮތަށް، އިންސާނުންނާ 1%ގެ ޑީއެންއޭގެ ތަފާތަކުން އިންސާނުންނަށްވުރެ ކުރީގަ އުޅޭ ސްޕީޝީޒެއް އުޅޭ ނަމަ، އެ އެއްޗަކަށް އިންސާނުންނަކީ މާމޮޅު ބުއްދިއެއް ހުރި ބައެއް ކަމަކަށް ނުވާނެ. އެފަދަ ސްޕީޝީޒަކަށް އިންސާނުން ހަދާފަ މިހިރަ އިމާރާތްތަކާ، ސްޕޭސް ޓެލެސްކޯޕާ، ވެކްސިންތަކާ، މަތިންދާ ބޯޓްތައް ވާނީ، ޗިމްޕެންޒީން މަތިމައްޗަށް ފޮށިއަރުވައިގެން އަރާ ދޮންކެޔޮވަކެއް ނެގުން ކަހަލަ އާދައިގެ ކަމަކަށް. އިންސާނުންނާ ޗިމްޕެންޒީންނާ ދޭތެރޭ މިހިރަ ކުރިއެރުމުގެ ތަފާތު އެހެން ސްޕީޝީޒަކާ އިންސާނުންނާ ދެމެދު ހުރެއްޖެ ނަމަ، އެ އެއްޗެއްގެ ނަޒަރުގަ ހަބަލް ޓެލެސްކޯޕް އުފެއްދުން ވާނީ ހަމަ ފޮއްޓެއްގެ މައްޗަށް އަރާ ދޮންކެޔޮވަކެއް ނެގުން ކަހަލަ ކަމަކަށް. އެފަދަ ސްޕީޝީޒަކަށް އަލްބަޓް އައިންސްޓައިން ނުވަތަ ސްޓީވަން ހޯކިންގެ ވާހަކަ ބުނެދިނަސް ބުނާނެ، އަހަރުމެންގެ އެލްކޭޖީގަ އުޅޭ ތުއްތު ކުދިން ވެސް ތިޔަށްވުރެ މާ ވިސްނުން ތޫނޭ. އެކުދިން ކުޅެން ވެސް ހަބަލް ޓެލެސްކޯޕަށްވުރެ މާ ދުރު ފެންނަ ޓެލެސްކޯޕްތައް ހަދާފަ، ގޭގެ އެކި ތަންތަނުގަ އުކާފައި ހުއްޓޭ. އިންސާނުންގެ ސައިންސްވެރިން އެކި ތަންތަނަށް އެއްވެ އެތައް އަހަރެއްގެ މަސައްކަތުން އުފައްދާ ވެކްސިންތަކަށްވުރެ މާ މޮޅެތި ވެކްސިން އުފެއްދުން އެއީ އެފަދަ އެއްޗަކަށް އެއްވެސް ކަމަކަށް ނުވާނެ. އެމްއާރްއެންއޭ ވެކްސިންގެ ފޯމިއުލާ އެފަދަ ސްޕީޝީސްއެއްގެ ގްރޭޑް 1ގަ އުޅޭ އުމުރުގެ ކުދިން ތައްޔާރުކޮށް، ގޭގޭގެ ފްރިޖުގެ ދޮރުގަ ތަތްކޮށްފަ ވެސް ހުރެދާނެ. އެއީ 1%ގެ ޑީއެންއޭގެ ތަފާތަކުން ކުރިއެރި ނަމަ ވާނެ ވަރު. އަދި ވިސްނަވާ، އެފަދަ އެއްޗެއްގެ ކުރިއެރުމުގެ ތަފާތަކީ 5% ނަމަ، 10% ނަމަ، 50% ނަމަ، ނުވަތަ 100% ކަމަށް ވާނަމަ، އެ އެއްޗެއްގެ ކުރިއެރުން ހުންނާނެ ހިސާބު. އަދި މުޅިން އެހެން ލެވަލްއަކުން ވިސްނާލަމާ ހިންގަވާ. މިސާލަކަށް، އިންސާނަކު ހިނގާފަ ދަނިކޮށް މަގުމަތިން ފެނުނީ ފަންޏެއް. އަޅުގަނޑުމެން އެ ފަނި ފެނިގެން މަޑެއް ނުކުރާނެ. ހަމަ ދާގޮތަށް އެ ދާތަނަކަށް ދާނީ. ސުވާލަކީ، އެ ފަންޏަށް އެނގޭނެތޯއޭ އެ ދިޔަ އިންސާނާ އެއީ ވަރަށް ވިސްނުން ތޫނު މީހެއްކަން؟ ނޭނގޭނެ. ފަންޏަށް އޭގެ ކުރިމަތިން އެ ދިޔަ އިންސާނާއަކީ އެހާ ވިސްނުން ތޫނު ސްޕީޝީޒަކަށް ނިސްބަތްވާ މީހެއްކަން ވިސްނޭނެ އެއްވެސް ގޮތެއް ނޯންނާނެ. ހަމަ އެގޮތަށް، އިންސާނުންނަށްވުރެ މާ ވިސްނުން ތޫނު އޭލިއަން ސްޕީޝީޒެއް ދުނިޔެއަށް އައިސް އެނބުރި ދިޔަކަމަށް ވިޔަސް، އިންސާނުންނަށް އެކަން ނޭނގި ނުވަތަ ފާހަގަ ނުވެ އޮތުމަކީ އެކަށީގެންވާ ކަމެއް. ފަންޏާ އިންސާނާޔާ ދޭތެރޭ ހުރި ތަފާތު، ދުނިޔެއަށް އައި އެއްޗަކާ އިންސާނުންނާ ދެމެދު ހުރިނަމަ، ފަންޏަށް އެކަން ވިސްނަން ނޭނގޭނެހެން، އިންސާނަކަށް ވެސް އެއީ ކިހާވަރެއްގެ އެއްޗެއް ކަން ވިސްނާކަށް ނޭނގޭނެ. ފަހަރުގަ މިކަހަލަ ކިތަންމެ އެއްޗެއް ދުނިޔެއަށް އައިސް ގޮއްސި ނޫން ކަމެއް ވެސް ނޭނގެ. ނުވަތަ އެ އެއްޗެއް ތިބި ތަނެއްގަ ތިބެގެން މި ދުނިޔޭގަ ހިނގާ ކަންކަން ބަލާ ހޯދާ އަޑުއަހާފަ ނުވާ ކަމެއް ވެސް ނޭނގެ. އިންސާނުންނަށްވުރެ މާ ބޮޑަށް ކުރިއަރާފަ ތިބި ސްޕީޝީޒެއް އިންސާނުންނާ ގުޅުން އުފައްދާ ވާހަކަ ދެއްކުމުގެ ޝައުގުވެރިކަން ނެތުން އެއީ ވަރަށް ގާތް ކަމެއް. އިންސާނުންގެ ތެރެއިން ކާކުތޯ ފަންޏެއް ކައިރީގަ މަޑުކޮށްފަ އެ ފަންޏާ ވާހަކަ ދެއްކޭތޯ އުޅެނީ؟ ކާކުތޯ ފަނީގެ ހިތަށް އަރަނީ ކީކޭބާއޭ ވިސްނާނީ؟ ވީމާ، ދުނިޔެއަށް އޭލިއަނުން އައިސްގެން އުޅޭތަން ނުފެނިގެން މިއުޅޭ ސަބަބަކީ މީކަމަށް ވެދާނެ. އެ އެއްޗިހި ދުނިޔެ ބަލާފަ، މީ ގުޅުން ގާއިމް ކުރާވަރަށްވުރެ މާ ގަމާރު ބަޔަކު އުޅޭ ތަނެއްކަމަށް ވެގެން، ދުނިޔެއާ ދޭތެރޭ އެއްވެސް ޝައުގުވެރިކަމެއް ނެތީކަމަށް ވުމަކީ ވެސް ވެދާނެ ކަމެއް. އޮތީ ދެގޮތް. އެއްގޮތަކީ، މިއޮއް ބޮޑު ކާއިނާތުގަ ދުނިޔެ ނޫން ތަނެއްގަ ދިރުމެއް ނެތުން. އަނެއްގޮތަކީ، ދުނިޔެ ފަދައިން އެހެން ކިތަންމެ ތަންތަނެއްގަ ދިރުން އެކުލެވިގެން ވުން. މި ދެގޮތްވެސް ހިތަށް ގެނުވަނީ ބިރުވެރިކަން.